హలో అండి, హాయ్. నా పేరు డాక్టర్ మనోజ్ చక్రవర్తి. నేను సీనియర్ ఆర్థోపెడిక్ సర్జన్ యశోద సోమాజిగూడలో పనిచేస్తున్నానండి. నేను కరీంనగర్ అండ్ వరంగల్లో విజిట్కి వెళ్తుంటాను. మీకు ఏమన్నా మెడికల్ రిలేటెడ్ ప్రాబ్లమ్స్ ఉంటే అక్కడ కూడా నన్ను సంప్రదించవచ్చు. ఇవాళ మనము మాట్లాడుకునేది క్లికింగ్ ఆఫ్ ద జాయింట్స్, అంటే ఎముకల్లోంచి చాలామంది సౌండ్స్ వస్తున్నాయి అని అంటూ ఉంటారు. ఇది చిన్నపిల్లల నుంచి మధ్య వయస్కుల నుంచి ముసలాళ్ళు అన్ని ఏజ్ వాళ్ళు ఇది వచ్చి కంప్లైంట్ చేస్తున్నారు. అంటే వాళ్ళ జాయింట్స్లో వాళ్ళకి ఏమైనా ప్రాబ్లం అయిందా, ఎందుకు ఇలా వస్తుంది, ఇది అబ్నార్మలా, నేను పుట్టినప్పటి నుంచి ఏమైనా ప్రాబ్లం అవుతుందా, లేకపోతే ఫ్యూచర్లో ఏమైనా ప్రాబ్లమ్స్ అవుతున్నాయా అని వీళ్ళకు టెన్షన్ పడుతుంటారు. ప్లస్ కొంతమంది స్పోర్ట్స్ మెన్ కూడా వాళ్ళు కూడా వచ్చి నేనేంటి, నేను స్పోర్ట్స్ ఎక్కువగా ఆడుతున్నానా, వెయిట్ లిఫ్టింగ్ ఎక్కువగా చేస్తున్నానా, నాకు ఎందుకు ఈ జాయింట్స్ వస్తున్నాయి, ఎందుకు ఈ జాయింట్స్లో సౌండ్స్ వస్తున్నాయి, నడిచేటప్పుడు పక్క వాళ్ళు కూడా అంటున్నారు ఈ జాయింట్స్లో సౌండ్స్ వస్తున్నాయని, కొంచెం ఎంబారసింగ్ ఉంది, వినడానికి బాగాలేదు, నాలో ప్రాబ్లం ఉందా అని చాలామంది వస్తుంటారు. నార్మల్గా ఈ క్లికింగ్ ఆఫ్ ద జాయింట్స్ అంటే జాయింట్స్లో నుంచి సౌండ్స్ రావడము యంగ్స్టర్స్లో లేకపోతే చిన్నపిల్లల్లో ఇది కామనే అండి. ఏమంటే మీ జాయింట్స్లో అప్పుడప్పుడు జాయింట్ మధ్యలో అంటే క్యాప్స్యూల్ ఉంటుంది పొర, అందులో అప్పుడప్పుడు ఎయిర్ బబుల్స్ వెళ్తే అది మనకు సౌండ్స్ రూపంలో బర్స్ట్ అవుతుంటాయి. అదే మనకు క్లికింగ్ ఆఫ్ ద సౌండ్ లాగా వస్తుంది, అంటే జాయింట్ క్లికింగ్ సౌండ్స్ లాగా వస్తుంటాయి. సో ఈ ఎయిర్ బబుల్స్ ఎందుకు వెళ్తాయంటే అప్పుడప్పుడు మనం నడిచేటప్పుడు లేకపోతే వెయిట్స్ లేపేటప్పుడు స్పోర్ట్స్ ఆడేటప్పుడు మనము కావాలని చేతులు విరిచేటప్పుడు ఆ జాయింట్ క్యాప్సూల్ అనేది ఎక్స్పాండ్ అవుతుంది, అంటే పొర ఎక్స్పాండ్ అవుతుంది. పొర ఎక్స్పాండ్ అయ్యేసరికి దాంట్లోంచి ఎయిర్ వచ్చి చేరిపోతుందండి. సో ఎయిర్ వచ్చి చేరిపోయి మీరు సరిగ్గా విరిచేసేసరికి లేకపోతే వేరే పనులు అంటే నడచడమో పరిగెత్తడమో చేసేసరికి అది క్లికింగ్ సౌండ్ రూపంగా మనకు బయటకు వచ్చేస్తుంది. సో దాని పెద్ద టెన్షన్ పడాల్సింది ఏం లేదు. ఇది యంగ్స్టర్స్ లేకపోతే చిన్నపిల్లలు అయితే. అప్పుడప్పుడు పెద్దవాళ్ళకి ఏంటంటే ఈ సౌండ్స్ వస్తుంటాయి. దీనికి రావడానికి కారణం ఏంటంటే మోకాలు అరుదల కావడం, లేకపోతే వేరే ఏ జాయింట్ అయినా అరిగితే ఈ ప్రాబ్లమ్స్ వస్తాయండి. సో లేకపోతే కీళ్ళవాతం వచ్చిన వాళ్ళకు, రుమటాయిడ్ ఆర్థరైటిస్ లాంటి వాళ్ళకు, లేకపోతే యాక్సిడెంట్ జాయింట్స్ దగ్గర ఏమైనా యాక్సిడెంట్స్ అయ్యి జాయింట్స్ సరిగ్గా ట్రీట్మెంట్ చేయకపోతే కూడా అప్పుడప్పుడు ఈ సౌండ్స్ వచ్చే ఛాన్సెస్ ఉంటాయి. సో దీనికి పెద్దగా భయపడాల్సింది ఏం లేదు. దీనికి స్పెషల్గా గుజ్జు పెరగడానికి లేకపోతే దీనికి ఏమీ సంబంధం లేదు. సో గుజ్జు తరిగినందుకు ఈ సౌండ్స్ వస్తాయని చాలామంది అపోహపడుతుంటారు, అది తప్పండి. సో ఈ జాయింట్స్ సౌండ్స్ రాకుండా ఏం చేయాలని చాలామంది క్వశ్చన్స్ అడుగుతారు. వాటికి మాత్రలు ఏం లేవండి, సర్జరీ ఏం లేవు. కేవలం మీరు కొంచెం ఫిజికల్ యాక్టివిటీ ఏదో రూపంలో ఎక్సర్సైజ్, మీరు యోగా అన్నా, వాకింగ్, రన్నింగ్, జాగింగ్, లేకపోతే ఏ స్పోర్ట్స్ అన్నా, స్విమ్మింగ్, ఏదో ఒకటి స్టార్ట్ చేస్తే కొంచెం మజిల్స్ని స్ట్రెంథన్ చేస్తే ఈ సౌండ్స్ అనేవి మనము తగ్గించుకోగలుగుతాం. కొంతమందికి పూర్తిగా వెళ్ళిపోతాయి, కొంతమందికి ఉంటాయి. అవి శరీర తత్వం బట్టి ఉంటాయి, కానీ మన లోపాల వల్ల కాదు. థ్యాంక్ యూ.